กราบสวัสดี นี่ก็มิตรรักแฟนแคชออฟแคลนกัน นี่ เรา โอ้ ลืมข่าวว่าข่อยบูตอันนี้ไว้ ตายละ เสียไปฟรีๆเลย โอ้ยเนาะ ลืมว่าเจ้าของบูตไอ้นี่ ไอ้หยังเกาะ บูตไอ้ 10 เปอร์เซ็นต์ โอ้ย ตาย ไปหาเล่นเกมอื่น จนเบิดเวลาซื่อๆ เสียทีมซื่อๆเลย วันนี้เราอยู่กับบ้านเวล 8 ของเรา กับช่างสี่โต ตอนนี้กำลังเก็บสิซื้อโตที่ห้า ของเฮาก็เติมซื้ออันนั้นเนาะ เติมซื้ออันนี้ตัวแรก ซื้อช่างเพิ่มตัวหนึ่ง แล้วก็เก็บเพชร เก็บเพชรเขียวนี่ให้มันครบ 1,000 เฮาก็ได้ซื้ออีกตัวหนึ่ง ตอนนี้กำลังเก็บให้ฮอด 2,000 เนาะ ตอนนี้ก็อัปเดตหลาย ก็อัปเดตมาหลายอย่างตะพึดตะพือ อันนี้มากะ อันนี้มันก็เป็นเควสเขาเจ้าเนาะ กิจกรรม ปกติเฮาสิเอานี่ไปได้สองตัวเด้ เวล 8 แต่ตอนนี้ไปได้ตัวเดียว เลือกใหม่ก่อน อันนี้เฮาสามารถลบได้ ตะกี้เฮาต้องเอาอันนั้นใส่ เพราะเฮาต้องเอาไอ้อันนั้นซื้อ ต้องเอาอันนั้นใส่ว่าซั่น เฮาต้องซื้ออันนั้น อิหยังเกาะ เฮาต้องใส่เพชร เออ ใส่เพชรซื้อเนาะ บ่แม่นใส่เพชรนี่หว่า ใส่น้ำม่วงซื้อ แต่ตอนนี้เฮาก็บ่ต้องซื้อแล้ว มันสิไหวบ่ว่าใส่แต่อันนี้ ใส่น้ำม่วงซื้อเนาะ เฮาใส่ตัวนี้ น้ำยาเมล็ด พู้นแหล้ว แล้วก็ทองนี่เฮาก็ไปถ่าอัพไอ้ซะ ปั้นฐาน อัพบ้าน ใส่ว่ามันก็เล่นแจกหลายอยู่เด้ตอนนี้ เอาซื้อใหม่ก่อน เฮาซื้ออันนี้ เฮาบูตใหม่ก่อน บางอย่างนี่ไปเซ็นนั่น ไปเล่นในวันพันแมนมา ไปเคลียร์เควส เดี๋ยวบูตก่อน บูตใหม่ก่อน เสียถิ่มซื่อๆ บางอย่างนี่อันหนึ่ง ไป บูต เออ หูรูปตาตั้งแล้วบัดนี้ 2 ชั่วโมง 5 ชั่วโมง 2-3 ชั่วโมง แล้วก็อีก 3 ชั่วโมง โอ้ เน็ตเหีย หมุนติวๆเลย มา เฮาจะพาไปโจมตีหมู่บ้าน คันเวล 8 เฮาก็สิ ปกติเฮาต้องใช้เป็นเน้นขวาน คันเป็นอันนั้นปกติเลยเด้ อันนั้นปกติเฮาก็สิเป็นใช้ขวาน แต่อันนี้เฮามาลองเบิ่งซื่อๆว่า คันเฮาใช้แต่อันนี้มันสิไหวบ่ มีแต่ขวาน เอ้า เพิ่มโลอยู่เว้ย ฟึบ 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 โอเค แล้วก็ปื้ม ระเบิด ระเบิดอันนี้ ระเบิดไอ้หยังเกาะ โอ้ ขวานเฮาก็แบกขนาดพุ้นนะ หมุนติ้วๆเลยขวาน ขวานใหญ่ ปึ๊บ นั่นพุ้นนะ เบิ่งบักนี่ก็ดึกหอก ไอ้หนึ่งก็แปลงร่างเป็นอันนั้น ไอ้ก็เกือบสายฟ้า ไอ้นี่นี่ ไอ้ตัวเกือบสายฟ้านี่ หมอนี่ หมอไอ้ย่างกล้วยๆสองตัวนี่ นี่ขวานเฮา โอ้ย เรียบร้อย กองก้นกุดจูด มันตายเกิดได้สองเทื่อเด้ ไอ้ขวาน มันตายเทื่อหนึ่งแล้วก็อันนั้น นี่ ใส่ไป ใส่ไปให้เบิด ใส่เต็มโควตา ฟึบ ฟึบเข้าไป ผียักษ์ใหญ่เฮา ทุบเข้าไป ทีเดียวแตก ม่วนนี่แหละคู่มื้อนี่ มันบ่คือแต่กี้เนาะ แต่กี้มันต้องเก็บเพชร เก็บป๋อง เก็บน้ำยาม่วงไว้ถ้าไปซื้อโต บางเทื่อก็แพ้ก็เสียไป อันนี้ก็คือเก็บเต็มอย่างเดียวตอนนี้ โอ้ ตอนนี้กำลังอัดคลิปอันนั้นอยู่ เน็ตก็เลยช้า อัดคลิปเซิร์ฟเวอร์ 510 อยู่ หมุนติ้วๆ เลยบัดนี้ เออ กลับออกไปได้ละ นี่ โอเคอยู่เด้ล่ะ นี่ทีมเฮา บ่แม่น บ่แม่น นี่ทีมเฮา ปกติเฮาสิใช้ตัวนี้เด้ ปกติเด้เนาะ เฮาสิใช้เป็นทีมนี้ สี่ ห้า หก เจ็ด แปด เก้า 10 15 ตัว แล้วก็ใส่โกเลม แล้วก็ หนึ่ง สอง ปกติมันใส่สองตัวก็พอเด้ นี่ เฮาใส่เปกกาบ่ หนึ่ง สอง สาม สี่ ห้า หก ประมาณนี้ก็ได้ ทีมเฮา แต่ว่าอันนี้มันเพิ่งมา มันเพิ่งอัปเดตมาใหม่เนาะ มันก็เลยใส่อันนี้ได้ ก็เลยใส่ตรงนี้ได้ โอ้ มันมี อ๋อ มันมีเบิดตัวนี้ มีขวาน มีอันนี้พร้อม โอเค ก็สิประมาณนี้ล่ะ ไป อีกจักตาเบิ่งดูล่ะ ปึ๊บเข้าไป เฮาก็แอบเปลี่ยนอยู่ เฮาก็เล่นคู่มื้ออยู่ ถึงเฮาสิไปตะพึดตะพือก็ดี RoV ก็เล่น RoV ก็ดี ตอนนี้ได้คอนสองดาว ซั่วสิขึ้นได้ห้ามาเนี่ย เขาไปฮอด 40 50 ดาวแล้ว เจ้าของก็อยู่สองดาวอยู่ บ้านเก่าใหม่ บ้านบ่อันนั้นปานใดไหว หลังนี่ ไป ไอ้หนุ่ม จัดการมัน แม่นบ่ล่ะ ฟึบ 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 ฟึบเข้าไป สอง สาม สี่ ห้า มันต้องเบิ่งขวานให้ดี เพราะว่าขวานมันโดดข้ามคือได้ ฟึบ ฟึบ โอ้โหย หาย ฟึบ ขวานเกิดใหม่ เอ้ย แล่นพรวดๆ ฟึบเข้าไป โดดข้ามดงๆ ขวานก็เลยบ่ได้สนใจคืออิหยังเลย เอ้ย ขวานใหญ่ ปกติเฮาใส่ขวานน้อยนะ นี่ขวานใหญ่ ฟึบ ฟึบ หมุนสองเทื่อ ฟึบ หมุนเทื่อหนึ่ง หมุนเทื่อที่สอง อ้อย ขวาน ตายแล้ว ไหวบ่เนาะ เอ้า ตายอีกแล้วบ่หั่นนะ ฟึบ ขวานเฮาปั่น ปั่นละ ปั่น ปั่นอย่างเดียว ฟึบ บ่ตาย ฟึบ บ่ตาย ตายแล้วมั้งหั่น เรียบร้อย แจ้งเตือนมาแล้ว ตารางงานมื้ออื่น เอาไปก่อน ตอนนี้ก็ออกปล้นก่อน ฟึบเข้าไป ฟึบ ฟึบ ถึกแช่แข็งปลดออกมาแล้ว ไป เอา ฟึบ ฟึบ เอา ฟึบ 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 ไอ้สายฟ้ามาแล้ว แปลงร่างกับสายฟ้า นี่ละของแท้ ไอ้สายฟ้าของเราพี่สายฟ้า ข้อยมักเลยข้อย มันแปลงร่างกับสายฟ้ามันแฮงดี ย่างกายซื่อๆ ก็ตายนะ ฟึบ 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 พุ้นแหล้ว แตกตะพึดตะพือ นี่ นี่ กำปั้นหูดเอา หูดเอา นี่ เรียบร้อย มัก มัก ม่วนอีหลีแหละคุมื้อนี้ บ่คือแต่กี้ มื้อนี้เต็มอีกละ จักป๋องม่วง เอ้ย ก็จักดำ จักม่วง จักทอง เต็มตะพึดตะพือ ช่วงนี้ ช่วงนี้ก็ถ้าอัพอีกชั่วโมงกว่าๆ เนาะ โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับการออกปล้น Clash of Clans ของเรา